กขเวทนาดื้อรั้น ทุกข์หยาบเหนือชั้น คือทุกขเวทนา ข้อสองความทุกข์ เรียกทุกขลักษณะ ทุกข์จริงๆ นะ หรือทุกขังนั้นแลนา สภาพไม่คงที่ เปลี่ยนไปตลอดเวลา คิดไปคิดมา กายารอท่าแต่ทุกข์ พระพุทธังรั้งหน้า พระธัมมังรั้งตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ยาตรายามี สวัสดีมีชัย อิติปิโสภะคะวา พระธัมมัง พระพุทธัง พระยอดแก้ว พระพุทธเจ้าเกิดแล้ว อิติปิโสภะคะวา พระธัมมัง พระยอดแก้ว พระธรรมเจ้าเกิดแล้ว อิติปิโสภะคะวา พระสังฆัง พระยอดแก้ว พระสังฆเจ้าเกิดแล้ว อิติปิโสภะคะวา 10 นิ้วกราบแนบใต้ไหว้สาปารมีธรรม ในครูบาอาจารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมรับอรุณภาคเจ๊า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายการนี้ดำเนินโดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์หน่วยอบรมประชาชนประจำตำบลมะกอก น้อมนำเอารายการนี้มาอู้มาจ๋าอธิบายประคับประคองหื้อญาติโยมสาธุชน ผู้สนใจ๋ในอรรถในธรรม จะได้น้อมนำไปเป๋นประทีปธรรมนำชีวิต ดังบัณฑิตท่านรู้กล่าวเอาไว้ว่า ประทีปเป็นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ส่วนธรรมะเป็นเครื่องมือส่องเดินทางของคนเดินทางทั้งเมื่อวันทั้งเมื่อคืน น้อมธรรมคำสอน 84,000 พระธรรมขันธ์ ญาติโยมสาธุชนสามารถรังสรรค์เลือกสรร พินิจพิจารณาเอาไปเป๋นประทีปธรรม ในการที่จะดำเนินชีวิตตามภูมิปัญญาของใผของมัน ฟังน้ำฟังธรรมแล้ว ฟังหื้อได้เรื่อง ฟังหื้อฮู้เรื่อง และก็ฟังแล้วปฏิบัติไปต๋ามเรื่อง จะได้เกิดสัจธรรมความจริงในต๋นในตั๋วเฮาต้านตังหลายเป๋นลำดับไป เพราะฉะนั้นเจ๊าวันนี้เป๋นเจ๊าวันศุกร์สุดสัปดาห์ หมู่เฮาเหล่าเจ้าข้าได้สะดุ้งตื่นมืนต๋า จะได้ไปทำภาระธุระตังใด ก็พยายามสะดุ้งตื่นมืนต๋าแต่เจ๊า แล้วก็ไปทำภาระธุระตี้เฮาต้านตังหลายได้กำหนดกฎเอาไว้ ว่าจะได้ไปติดต่อภาระอันใดก็พยายามไปหื้อมันเถิงจุดหมายและปลายทางของเฮาเป๋นลำดับไป เบื้องแรกนี้จะได้นำปาญาติโยมปู๋จาไฟไหว้พระ สมาทานแก้วสามโกฏาก จ๋ำเริญพระพุทธมนต์ บทตี้สำคัญสำคัญ เพื่อจะได้เป๋นเกราะแก้วกำบัง เกราะแก้วกำบัง เป๋นข่ายแก้วพิดานคำ คลี่มุงบังหื้อเฮาต้านตังหลายสุขสบาย เป๋นขจัดเสียซึ่งสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะอันตรายใดๆ จะได้มาใก้ต๋นตั๋วเฮาต้านตังหลาย ปากั๋นไหว้พระก่อนเนาะ กราบ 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 อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตะโร วันทามิ กราบ คุณูปการโร วันทามิ กราบ สมาทานแก้วสามโกฏฐากเน่อ นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถาพะเล ยะถามูลาเห ยะถากุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิวา ยะทิวาระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมาทะมะการะวัง วะ มะกาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาธิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อายะติง สังวะริสามะนะ ปุเนวัง กะริสามา สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน พุทธัง อาราธะนัง กะโรมิ ธัมมัง อาราธะนัง กะโรมิ สังฆัง อาราธะนัง กะโรมิ ปิตามาตาอาจาริยัง อาราธะนัง กะโรมิ สัพพะเทวา อิสี มหาพรหมา มหาอินทรา มหาคุณา อาราธะนัง กะโรมิ ธัมมัสสะวะนะกาโล อะยัง ภะทันตา ธัมมัสสะวะนะกาโล อะยัง ภะทันตา ธัมมัสสะวะนะกาโล อะยัง ภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง อายุวัฒนัง สะระณัง คัจฉามิ ธัมมัง อายุวัฒนัง สะระณัง คัจฉามิ สังฆัง อายุวัฒนัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง อายุวัฒนัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง อายุวัฒนัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง อายุวัฒนัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง อายุวัฒนัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง อายุวัฒนัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง อายุวัฒนัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ พระเจ้าเปิดโลกเน่อ ภะคะวา โลกะวินาสะนัง นามุทาติหารัง อากาสิ นะโมพุทธายะ นะคือทวาร โมบันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ ทายามืดมิดและเมามัวยะ อยู่บนหัว เปิดโลกะวิทูขายะ โมยะ อะโกหะมัสสะมิง โลกัสสะ อุอามะสหะจินตา มหาจินตา มนุสสะจินตา เทวะนะปุริสะจิตตัง ราชาจิตตัง พรหมโนจิตตัง พรหมณีจิตตัง อารักขาจิตตัง คุสะจิตตัง คุโณจิตตัง พยาโคจิตตัง พยาคาจิตตัง อิทธิจิตตัง สัพพะมนุสสะจิตตัง สัพพะเทวตาจิตตัง สังวรายามะ เอหิ อาคัจฉายะ อาคัจฉาหิ อิติ มะมะ เจตสาติ ชิวหายะ เม ทุวัง วาจัง ชิวหาวายันติ สัตถัง สุตวา ปิยะนุนา ปิยาเยวะ ทุวะติ สะมัง มัง นะสิ นะหา นะโส นะโม พุทธายะ ทุมหิ ภะโว ตีติ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโน พุทโธ อัปปะมาโน ธัมโม อัปปะมาโน สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิป ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ พุทโธ ติโลกะทิโปจะนัง ธัมโม ติโลกะทิโปจะนัง สังโฆ ติโลกะทิโปจะนัง มะติโลมาโลมา อัปปะอัปปะติโลมาโลมา จะมะอิกะวิธิติวิกะอิ อิระชาคะตะระสาติหัง จะโตโรทินัง ภิสัมละโภ ปุสสัตปุสโส มะนะกะลิทาโท ปะสัมสัมวิเทคะคะ พุทธันทู ธัมมะคะวะโท โน โอมะมะวะ อะวินุสสุสาติ สุขิติมา สุภาจาโร สุสีละวา สุภาคะโต ยัสสาสีมา วะเจติโล เกสาโรวะ อะสัมภิโต มาโควิทาสิโน มาโคปิยาวา เยปิเยสะวา หุงหุง ปุอิอา พุทธมะอา อุนะโม พุทธายะ วีระทะโย วีระโคนายัง วีระหิงสา วีระทาสี วีระทาสา วีระอิทธิโย พุทธัสสะมานี มะมะ พุทธัสสะ สวาโหม อากาสาจาทิมิตา อินทาทิมิตา พรหมาทิมิตา อสุรกายะทิมิตา ยักขะตะทิมิตา สัพพะมิจฉาทิฏฐิทิมิตา สัสสุราชาทิมิตา กามะโภชนะกะทิมิตา อสุราชาจุมพูทิมิตา สัพพัญญุตวาทิมิตา มหาอานันทะทิมิตา มหาโมคคัลลาทิมิตา มหาสารีปุตตะทิมิตา ธรณีสีคุตตะทิมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ สยะทิฏฐัง หุรุ หุรุ สวาหายะ นะการัง ปิตาปาปัง วินาสสันตุ โมคาลัง มาตาปาปัง วินาสสันตุ ปุตตะการัง ญาติปาปัง วินาสสันตุ ทาการัง อริยะปาปัง วินาสสันตุ นะการัง อัตตโนปาปัง วินาสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมาโนพุทธ อัปปะ นะโมสังฆายะ นะโมสัพพะเทวตา นะโมอริยา นะโมอาจาริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ อองเขตุรักขะเทวานัง มังรักขันตุเทวตา นะโมเมสัพพะเทวานัง สัพพะโคหาจะเทวตา สุริยังจันทัง ปะมุจจันติ สะสิภูมิ มูลเทวานัง พุทโธ ระนัง ภะวิสสะติ สิโว สุโข โส โรเกตุ จะ มหาลาภัง สัพพะทุกขัง สัพพะภะยัง สัพพะโรคัง วินาสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไรไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป็นพระสิทธิแก่ข้าพเจ้า สวาหะ สวาหายะ วันศุกร์เน่อ สุขัง สุขะวะระปัตตัง สุขะกามานัญจะ โลกานัง โลกานัง สุขะปะเพทะเทสิตัง สุขินทัง ศิรสา นะมามิ ท่านตี้เกิดวันศุกร์ก็ไหว้พระ ตี้เฮาต้านตังหลายได้กระทำบำเพ็ญกั๋นมา ปางลำพึง สีมงคล ฟ้าหรือน้ำเงิน อัปปะสันเนหิ นาทัสสะ สาสะเน สาธุ สัมมะเต อะมะเน อะมะนุสเสหิ จันเดหิ สัทธา คิมภิ สะการิภิ ปะริสานัญจะ ทัสสะนัญจะ มะหิงสายะ จะ คุติยา ยันเตเสสิ มหาภิโล ปะริตตันตัม พะนามะเห พาหุง สหัสสะมะภินิมมิตาสาวุธันตัง คลีเมฆะรัง อุทิตะโกรสะ เสนะมารัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ มาลาทิเล กะมะภิยุจิตะสะภะระติง โครัมปะนาละวะกะมะคะมะทัตตะยะคัง คันติสุทันตะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ มาลาทิเล กะมะภิยุจิตะสะภะระติง โครัมปะนาละวะกะมะคะมะทัตตะยะคัง คันติสุทันตะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ นาลาคิริง ขะจาวะรัง อะติอัฏฐะภูตัง ปัญญาปะทีปะจาริโต จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ อุคคิตะขะคะมะติหัตถะสุทานุรันตัง ทาวันติโยจะนะปะทังคุลิมาละวันตัง อิทิปิสังกะตะมะโน จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ กัตวานะกัตถะมุทะรัง อิวะกัปปินิยา จิญจายะ ทุตตะวะจะนา จะนะกายะ มัจเจ สันเตนะ โสมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ สัจจัง วิหายะ มะติสัจจะกะวาทะเกตุง วาทะภิโรปิตะมะนัง อะติอัฏฐะภูตัง ปัญญาปะทีปะจาริโต จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะภุจะคัง วิภูตัง มะหิทธิง ปุตเตนะ เถระภุชะเกนะ ธัมมา ปะยันโต อิทธุปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะภุชะคัง วิภูตัง มะหิทธิง ปุตเตนะ เถระภุชะเกนะ ธัมมา ปะยันโต อิทธุปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ ทุกขาหะทิฏฐิภุชะเกนะ สุทัฏฐะหัตถัง พรหมัง วิสุทธิจุติมิทธิภะกา วิธานัง ญาณะกะเถนะ วิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธะชะยะมังคะละอัฏฐกถา โย วาจะโน ทินะทิเน สะระเต มะทันติ หิตวานะ เนกะวิวิธานิ จุปัตตวานิ โมกขัง สุขัง อะธิกะมะยะ นะโร สัพพัญโญ มหากรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะ ปะโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตา ปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุจิตตัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ เต อัฏฐะลัฏฐา สุขิตา วิรุฬหา พุทธสาสเน อะโรคา สุขิตา โหทะ สะหะ สัพเพหิ ญาติภิ สักกัตวา พุทธะรัตะนัง โอสะธัง อุตตะมัง วะรัง ปะริลา พุทธะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตตะนัง โอสะธัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตตะนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ โรคา วุปัสสะเมนตุ เต ติปิโส ทานะบารมีสัมปันโน ทานะอุปบารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา ศีลบารมีสัมปันโน ศีลอุปบารมีสัมปันโน ศีลปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปบารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานบารมีสัมปันโน อธิฏฐานอุปบารมีสัมปันโน อธิฏฐานปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา เมตตา บารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโสภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโสภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโสภะคะวา พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ นะมามิหัง อิติปิโสภะคะวา ทานะบารมีสัมปันโน ทานะอุปบารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน เมตตาไมตรี มหาชยปาคาโร วาราเมนะโท วัฏฏะโส ธัมมะกัลยาณะที วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโสภะคะวา สีละบารมีสัมปันโน สีละอุปบารมีสัมปันโน สีละปรมัตถบารมีสัมปันโน เม ติปิ เม มหาชยปาคาโร วาราเมนะโท วัฏฏะโส ธัมมะกัลยาณะที วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโสภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปบารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมี มหาชยปาคาโร วาราเมนะโท วัฏฏะโส ธัมมะกัลยาณะที วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโสภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาชยปาคาโร วาราเมนะโท วัฏฏะโส ธัมมะกัลยาณะที วิปัสสนาคาโต โส ภะคะวา ติปิ อิติปิโสภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาชยปาคาโร วาราเมนะโท วัฏฏะโส ธัมมะกัลยาณะที วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโสภะคะวา ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชยปาคาโร วาราเมนะโท วัฏฏะโส ธัมมะกัลยาณะที วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโสภะคะวา สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาชยปาคาโร วาราเมนะโท วัฏฏะโส ธัมมะกัลยาณะที วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโสภะคะวา อธิฏฐานะบารมีสัมปันโน อธิฏฐานะอุปบารมีสัมปันโน อธิฏฐานะปรมัตถบารมีสัมปันโน มหาชยปาคาโร วาราเมนะโท วัฏฏะโส ธัมมะกัลยาณะที วิปัสสนาคาโต โส ภะคะวา ติปิ อิติปิโสภะคะวา เมตตาบารมีสัมปันโน เมตตา อุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชยปาคาโล วาราเมนาโถ วัตโส ธัมมกัลยาณาธิ วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชยปาคาโล วาราเมนาโถ วัตโส ธัมมกัลยาณาธิ วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาชยปาคาโล วาราเมนาโถ วัตโส ธัมมกัลยาณาธิ วิปัสสนาคาโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา พุทโธ อานันทาธิคุณโณ วัตโส ภะคะวา อิติปิ อุเทตายัญจักขุมา เอกราชา หริสวัณโณ ปัทวิปปะโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปริปุตตัง ปะโต อุเทตายัญจักขุมา เอกราชา หริสวัณโณ ปัทวิปปะโส ตยัชชะ คุตาวิหาเรมุ ทิวสัง เย พรหมนา เวทะคุ สัพพะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะถิ โลเก สีละคุณโณ สัจจัง โส จะยะนุตตะยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยะมะนุตตะรัง อะวะจิตวา ธัมมะพะลัง สะริตวา ปุพพะเก จิเน สัจจะพะละมะวะสายะ สัจจะกิริยะมะกาสะหัง สันติปะกา อะปัตตะนา สันติปัตตา อะวัญจะนา มาตาปิตาจะ นิกขันธา จาตะเวทะ ปะฏิกะมะ สะหะสัจเจ กะเต มะยัง มหาปัจจาริโต สิกขี วะเจสิ โสฬะสะกะริสานิ อุทะกัง ปัตวา ยะถา สิกขี สัจเจนะ เม สะโม นัตถิ เอสา เม สัจจะปารมีติ เมตตะโย อุตตะโร ราโม ปะเสโน โกสะลาภิภู ทีฆะโสนา จะ สังคิจโจ สุโพโต ทะยะพรหมะโน นาลาคิรี ปะริระโย โพธิสัตตา อิเม ทัสสะ อะนุกะเมนะ สัมโพธิง ปาปุนิสสันติ อะนาคะเต เอเตนะ สัจจะวะเจนะ โหตุ เต จะยะมังคะลัง สุหิริโอตตัปปะสัมปันนา สุขะธัมมา สะมาหิตา สันโต สะปุริสะ โลเก เทวะธัมมาธิวุจจะเร สันติปะกา อะปัตตะนา สันติปัตตา อะวัญจะนา มาตาปิตาจะ นิกขันธา จาตะเวทะ ปะฏิกะมะ สะหะสัจเจ กะเต มะยัง มหาปัจจาริโต สิกขี วะเจสิ โสฬะสะกะริสานิ อุทะกัง ปัตวา ยะถา สิกขี สัจเจนะ เม สะเม นะ สะเมนะ โพ นะ นะโม นะ สัจจะเม สัจจะปารมีติ เมตตะโย อุตตะโร ราโม ปะเสโน โกสะลาภิภู ทีฆะโสนา จะ สังคิจโจ สุโพโต ทะยะพรหมะโน นาลาคิรี ปะริระโย โพธิสัตตา อิเม ทัสสะ อะนุกะเมนะ สัมโพธิง ปาปุนิสสันติ อะนาคะเต เอเตนะ สัจจะวะเจนะ โหตุ เต จะยะมังคะลัง สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ติณณังรัตนานัง อานุภาเวนะ จตุราสีติสหัสสะธัมมขันธานุภาเวนะ นวโลก สัพพะอันตรายาวินัสสันตุ สะทาโสตถี ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ค ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลที่ข้าพเจ้าได้สังวาสสวธิยาย พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ อุทิศส่วนบุญส่วนกุศลถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา มาตาปิตรบูชา คุณูปการะบูชา บูชายังคุณงามความดี บารมีธรรม ครูบาอาจารย์ ญาติโยมที่เป็นเสมือนพ่อเป็นแม่ เหมือนครูบาอาจารย์ ท่านผู้มีพระคุณทั้งหลาย ท่านทั้งหลายที่ได้มีความทุกข์ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้มีความสุขก็ขอให้สุขยิ่งๆ ขึ้นไป ให้กลับกลายเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง คุ้มครองปกป้องให้ท่านทั้งหลายที่เป็นผู้มีพระคุณต่อพระพุทธศาสนา ทั้งส่วนตัวส่วนรวมที่เป็นสัมภเวสี ขอให้พ้นจากฐานานุฐานะ ที่พ้นจากฐานานุฐานะแล้วขอให้สุขอันไพบูลย์ ถึงแก่พระนิพพานเที่ยงแท้แด่เทอญ นิพพานปัจจโย โหตุ โน นิจจัง ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย น้ำธรรมคำสอนส่วนแห่งพุทธมงคลคาถา ตี้อาตมาภาพได้สังวาสสวธิยาย ขอหื้อเป็นพลวปัจจัย เป็นอุปนิสัยนำส่งกับทุกคนทุกท่านที่เป็นกัลยาณมิตร แม้ว่าบางทีบางครั้งได้ล่วงเกินด้วยกายกรรมตางกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด สัญจิจจะได้ตั้งใจ๋ก็ดี อสัญจิจจะบ่ได้ตั้งใจ๋ก็ดี บางทีบางครั้งอาจจะพลั้งเผลอพลั้งพลาดด้วยประการะทั้งปวง และได้กดไลก์กดแชร์เอาธรรมะไปส่งถึงบ้านถึงจองถึงเครื่องมือถือของท่านทั้งหลาย บางท่านก็ได้ส่งย้อนปิ๊กมา บางท่านก็บ่ได้ส่งย้อนปิ๊กมา ก็ถือว่าได้ทำหน้าที่เผยแผ่ การเผยแผ่น้ำธรรมคำสอนจะได้โต้ตอบกั๋นด้วยประการดังใด บางทีบางครั้ง บางคนบางท่านก็ได้เข้ามาในเฟซในไลน์ส่งเข้ามาหื้อกำลังใจ๋ กุศลเจตนาที่ท่านทั้งหลายได้มอบเกณฑ์เวรถวายก็ซึ้งในน้ำใจ๋ บางท่านห่างหายไปเมินก็ได้กดไลก์กดแชร์เข้ามาก็บ่ได้ว่ากั๋น เพราะฉะนั้นหื้อถือว่านับถือพระพุทธอย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน นับถือพระสงฆ์อย่าไปหลงลูกจาวบ้าน บ่ต้องไปติดตรงนั้นตรงนี้ เฮาอายุเต้าใด เฮามีหน้าตี้ก๋านงานอะหยัง เฮาทำทาน วันนี้เฮาทำดีแล้วหรือยัง พระพุทธเจ้าเปิ้นว่า ละชั่วทั้งปวง ทำใจ๋ให้ใสๆ และก็ทำดีทั้งหมดนะ เฮาทำแค่นี้ก็พอละ บางทีบางครั้งเฮาทำไป เฮาไปเสียหั้นเสียนี่ เปรียบเสมือนเฮาใส่ผ้าไหม แพรพรรณอันงาม หยดย้อย ละเมียดละไม ช่างวิจิตรบรรจงทอเป๋นผ้า ไปโดนหนามบ่าลิดแมวก้องเหียพ่อง ก็แหว่งไปเหียน้อย ไปโดนหนามบ่าตันขอก้องเหียน้อย แหว่งเหียน้อย ไปโดนหญ้าเข้ากล่องติดเหียน้อย ก็แหว่งไปเหียน้อยอะ ไปต๋ำหั้นต๋ำนี่มันก็บ่งาม เพราะฉะนั้นคำสอนของพระพุทธเจ้า ไพเราะในเบื้องต้น ไพเราะในท่ามกลาง ไพเราะในที่สุด ไม่ต้องติดตรงนั้นตรงนี้ เพราะฉะนั้นจึงขอเอาน้ำธรรมคำสอน แม้ท่านทั้งหลายอาจจะห่างหายไปเมินก็บ่ได้ว่ากั๋น บ่ได้มีเจตนาอันใดอันนึ่ง ส่งธรรมะอาจจะหายไปพ่อง อะหยังไปพ่องเป๋นธรรมดา โดยสัจจะความจริงเฮาเผยแผ่น้ำธรรมคำสอน บ่ได้มีเงินล้านเงินหมื่น เงินล้านเงินแสนเงินหมื่นเต้าใดนัก แต่ว่ามีน้ำใสใจ๋จริงต่อกั๋นตลอดมา น้ำธรรมคำสอนตี้เป๋นสวดพุทธมนต์คาถา ปากเฮาว่าน้ำธรรมคำสอนก็ว่าน้ำธรรมคำสอนแต๊ๆ บ่ได้ติดตรงนั้นตรงนี้ บ่ได้หวงญาติหวงโยม บ่ได้ขางคนนั้น บ่ได้ขางคนนี้ เพราะเฮาบ่ได้เป๋นญาติโดยสายโลหิต ปัจจุบันวันนี้สังคมแปรเปลี่ยนนะ เปลี่ยนเวลำเวลา แต่พระมหาประสิทธิ์รูปนี้บ่ได้เปลี่ยนใจ๋ เปลี่ยนแต่เวลา บางทีเวลาออกอากาศอาจจะบ่ตรง จริงใจ๋ต่อทุกคน จริงจังต่อทุกคน จริงแท้ต่อทุกคน แม้เรามิได้เป๋นพ่อเป๋นแม่ เป๋นพี่เป๋นน้องโดยตรง และมิได้เป๋นน้องกั๋นโดยตรงแล้ว ก็เอาน้ำธรรมคำสอนนี่แหละ เป๋นสัจธรรม คนเฮาอยู่บ่เถิง 100 ถ้าเถิง 100 ก็แสดงว่ามีบุญมากโข ถ้าเฮาบ่เถิง 100 เพราะฉะนั้นวันนี้เราทำอะหยังอยู่ ยืน เดิน นั่ง นอน กิน ดื่ม ทำ พูด คิด เก้าอิริยาบถนี้พิมพ์ไว้ในหนังสือ 56 อายุวัฒนมงคล มีบทกลอนต๋อนนี้อยู่ในหลังหนังสือนะ ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด เพราะฉะนั้นเฮาฟังธรรมะ หื้อได้ธรรมะไปล้างจิตล้างใจ๋ เฮาฟังธรรมะ หื้อธรรมะเป๋นนิทัศนะอุทาหรณ์ เตือนจิตเตือนใจ๋ สอนจิตสอนใจ๋เฮาอยู่ตลอดเวลา เฮาจะได้สบาย สะดุ้งตื่นมืนต๋า วันนี้เฮามีโอกาสได้ทำหน้าตี้ของตั๋วของต๋นหื้อดี หื้อดีเถิงพร้อม บางทีบางครั้งเฮาจะเครียด เฮาจะอะหยังก็พยายามเอาน้ำธรรมไปล้าง พระพุทธังล้างหน้านะ พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ยาตรายามี สวัสดีมีชัย อิติปิโสภควา เจ๊าวันนี้จะไปทำก๋านทำงานตังใด ต้านตังหลาย ก็ขอหื้อมีเครื่องประดับ เปิ้นฮ้องว่าอาภรณคาถา เครื่องประดับคนนะ เครื่องประดับคนมีหยังพ่อง ในทางพระพุทธศาสนา ต้านบอกว่า สีลังอาภรณังเสฏฐัง แปลว่าศีลเป๋นอาภรณ์ตี้ประเสริฐสุด มาเพื่อขยายความสำหรับเป๋นแนวธรรมปฏิบัติของต้านสาธุชนคนดีตังหลาย พระบาลีตี้ทรงแสดงว่าศีลเป๋นอาภรณ์อันยอดเยี่ยมนี้ ทรงแสดงว่ายอดเยี่ยมสูงสุดกว่าอาภรณ์ตังหลาย ประดับเพชร ประดับพลอย ประดับทองหยอง เครื่องประดับอันหลาย หมายความว่าอาภรณ์นั้นมีหลายประเภท แม้ศีลก็เป๋นอาภรณ์ประเภทนึ่งตี้เฮาละบ่ได้ มีแต๊ๆ มีจริงๆ มีเข้าในกระดูกดำ เป๋นอาภรณ์ตี้ดีกว่าอาภรณ์อื่น นี้คือทัศนะในพุทธศาสนา อาภรณ์ในตี้นี้ก็คือเครื่องประดับ เครื่องตกแต่งคนเฮาหื้อสวยงาม กิริยาส่ออาก๋าน มารยาทส่อสันดาน หื้อน่าดูน่าชมนั่นเอง คนบ่าเก่าโบราณต้านกล่าวเอาไว้ว่า ไก่งามเพราะขน คนงามเพราะแต่ง หมายความว่าธรรมดาไก่ตั๋วปู๊งามนะ สัตว์เดรัจฉาน ไก่ตั๋วปู๊งาม สัตว์ประเสริฐมนุษย์เฮาเนี่ยแม่ญิงงามนะ สังเกตผ่อเต๊อะ สัตว์เดรัจฉานตั๋วปู๊งาม ไก่ผู้เขียวหางดอกเนี่ย บ่ใจ้ผักกาดจอนะ ไก่เหล่าป่าก๋อย อำเภอป่าซางเนี่ย ไก่เหล่าป่าก๋อย แอ๊ดคาราบาวก็ยังเอาไปเป๋นไก่ตั๋วอย่าง อันนี้คือไก่งามเพราะขนนะ เข้าประกวดชิงรางวัลตรงนั้นตรงนี้ ไก่แจ้ก็ไก่ปู๊งาม ไก่เมืองก็ไก่ปู๊งาม ไก่จนก็ไก่ปู๊งาม ไก่พม่าก็ไก่ปู๊งาม แต่มนุษย์เป๋นสัตว์ประเสริฐนี่แม่ญิงงาม เปิ้นบ่นิยมประกวดป้อจายงามเต้าใดนัก โบร่ำโบราณ แม่นางสาวเจียงใหม่ นางสาวละปูนเนี่ยนะ แม่ญิงงามเนี่ย อันนี้ประกวดงามด้วยกาย กิริยามารยาทนะ สวัสดีเจ้า สวัสดีครับเนี่ย ก็ถือว่าไก่งามเพราะขน คนงามเพราะแต่ง จึงได้รางวัลเนี่ย อันนี้สัตว์เดรัจฉานนี่ไก่งามนะ เป๋นสัตว์เดรัจฉานนี่ไก่ สิงสารสัตว์ ไก่ตั๋วปู๊งาม ควายก็ควายงาม จ๊างก็จ๊างงา ผู้ก่ำงาเขียวนี่ เพราะฉะนั้นไก่ตี้ชื่อว่าเป๋นไก่งาม เข้าประกวดได้รับรางวัล เพราะมีขนงาม มีสีสวย เป๋นตี้ต้องต๋าผู้คน ไก่จะงามก็เพราะว่าขน หรือขนทำหื้อไก่งามฉันใด คนตี้พัฒนาเป๋นมนุษย์แล้ว คนคนนั้น ท่านผู้นั้น ถ้าหมั่นแต่งหมั่นประดับ ก็ทำหื้องาม สิ่งตี้นำมาแต่งประดับคนหื้องามก็คืออาภรณ์ อาภรณ์ก็ทำหื้อคนงามได้เหมือนขนทำหื้อไก่งามได้ ปกติคนเฮานั้นหากบ่มีอาภรณ์ บ่มีเครื่องประดับตกแต่งก็จะบ่น่าดูบ่งาม เพราะว่าบ่แต่งตั๋ว บ่ปกปิดร่างกายเสื้อผ้า บางคนอุจจาดต๋า แต่บางคนก็อาจจะชอบ แต่บางครั้งนุ่งห่มเสื้อผ้าเหมือนกั๋น ประดับตกแต่งร่างกายเหมือนกั๋น แต่บ่ได้พิถีพิถันนุ่งห่ม บ่ได้ประดับแต่งหื้อดีหื้อถูกกาลเทศะ บางคนก็ว่างาม บางคนก็ว่าบ่งาม อย่างใดก็ต๋ามท่านผู้ฟังตังหลาย โดยภาพรวมแล้วผู้ตี้ประดับตกแต่งตั๋วย่อมเป๋นคนงามได้ ก็อะหยังเล่าตี้เป๋นเครื่องประดับของคนตี้พัฒนาเป๋นมนุษย์ สิ่งนั้นเปิ้นก็รวมเรียกว่าอาภรณ์ และอาภรณ์สำหรับแต่งตั๋วของคนตี้นั้นก็มีอยู่สองประเภท อาภรณ์ภายนอกกับอาภรณ์ภายใน เค รื่องแต่งนอกและเครื่องแต่งใน เครื่องแต่งนอกก็คืออาภรณ์ตี้แต่งร่างก๋ายภายนอกหื้อดูสวยงาม เครื่องแต่งในก็คืออาภรณ์ตี้แต่งจิตแต่งใจ๋หื้องดงาม ทั้งสองประเภทนี้ เมื่อแยกหื้อละเอียดออกไปแล้วก็ได้อาภรณ์เป๋นหกอย่างตวยกั๋น คือ พัสตราภรณ์ รัตนาภรณ์ ศีลาภรณ์ จริยาภรณ์ ธรรมาภรณ์ และปัญญาภรณ์ พัสตราภรณ์คืออะหยัง ก็คือเสื้อผ้าเครื่องนุ่งห่ม ซึ่งเป๋นตี้ฮู้จักกั๋นดี ผ้าไหมแพรวพรรณ ผ้าตี๋นจกแม่แจ่ม ผ้าทอยกดอกอำเภอเมืองละปูน เสื้อผ้านั้นบ่ว่าจะเป๋นเสื้อกางเก๋งอะหยังก็ต๋าม ตี้ปกปิดอวัยวะหื้องดงาม ก็เป๋นอาภรณ์ชั้นต้น ก็คืออาพัสราภรณ์ หื้อดูบ่หื้ออุจจาระอนาถา จัดเป๋นพัสตราภรณ์ทั้งสิ้น เสื้อผ้านั้นจะมีผู้ออกแบบหื้อสวยงาม หื้อแปลกต๋าน่านิยมบ่ขาดสาย ประก๋านต่อมา รัตนาภรณ์ ได้แก่เครื่องประดับตี้เป๋นรัตนชาติ คืออัญมณีอันมีค่าชนิดต่างๆ กระจ่างต๋า กระจ่างใจ๋ มีราคาสูง เช่น เพชร พลอย ทอง เงิน นาค เป๋นต้น อัญมณีเหล่านี้เขานำมาประดิษฐ์ประดอยหื้อมีรูปร่างวิจิตรสำหรับเป๋นเครื่องประดับ มีตี้มือพ่อง ตี้หัวพ่อง ตี้ร่างก๋ายส่วนนั้นส่วนนี้พ่อง เพื่อหื้อหันว่าเป๋นคนงาม คนตี้ประดับก๋ายด้วยรัตนาภรณ์ เครื่องประดับตี้เป๋นอัญมณีตังหลายก็ดูสวยงาม ได้ดังรัตนาภรณ์ จึงเป๋นเครื่องประดับ เป๋นเครื่องตกแต่งตั๋วแถมอย่างนึ่ง เครื่องประดับคือพัสตราภรณ์และรัตนาภรณ์สองชนิดนี้ เป๋นเครื่องประดับก๋าย และเป๋นเครื่องประดับภายนอก ทำหื้อร่างก๋ายสวยสดงดงามได้ แต่เครื่องประดับทั้งสองอย่างนี้มีข้อจ๋ำกัดอยู่ในตั๋ว คือต้องประดับหื้อเหมาะสมกับเวลา ประดับนอกฤดู ประดับนอกเวลา นอกก๋าน ก็บ่สวยงาม และบ่ควร เช่น ประดับในยามค่ำคืน ประดับในเวลาตี้อยู่คนเดียว อย่างนี้บ่อาจจะนำหื้อคนงามได้ เพราะบ่มีใผหัน โดยก๋านว่าตี้คนเอาประดับอาภรณ์ก็เพื่อต้องก๋านหื้อคนหันชมว่า โอ้ สร้อยนี่งามแต๊ ดอกหูติ่งหูนี่งามแต๊ แหวนนี่งาม สร้อยนี่งาม สายคอนี่งาม ปะโธ่ ป้อป้าตั๋วเนี้ย ใส่สายคอน้ำหนักเป๋น 20 บาท คอบ่จะหักหั้นละ อี้ก็มีนะ ดังนั้นเครื่องประดับหื้อถูกกาละเวลา ถูกงาน ฮู้สถานตี้ ตี้หื้อคนหันและชื่นชมยินดี จึงจะงาม แต่นับได้นับประดับบ่ได้ในสมัยนี้นะ เขาจะจี้เขาว่า เขาจะป้นเอานะญาติโยม เครื่องพัสตราภรณ์และรัตนาภรณ์นี้ และก๋านประดับเครื่องประดับสองชนิดนี้ นอกจากต้องดูกาละเวลาแล้ว แต่วัยเฮาตวยต้องดูวัย คือต้องประดับหื้อถูกกับวัยของเฮา ประดับอย่างใด ถ้าเป๋นคนหนุ่มสาวก็แต่งดูดีดูสวยงาม ถ้าเป๋นคนสูงอายุ แต่งก๋ายบ่สวยบ่งามไปบอกก็มี เครื่องประดับสำหรับท่านผู้รู้บัณฑิตตังหลาย สำหรับหนุ่มสาวก็อย่างนึ่ง อันนี้คือรัตนาภรณ์ ประก๋านตี้สาม เครื่องประดับศีลาภรณ์นี้เฮาเข้าใจ๋กั๋นอยู่แล้ว ศีลคืออะหยัง ศีลคือภาวะเป๋นปกติ ถ้าเฮาบ่จิตลุจิตล่มจิตแหลว จิตแกว่งจิตไขว่ไปเซาะหาตี้มันบ่ดี ภาวะทำหื้อคนมีศีลอยู่สภาพปกติ บ่ทำร้ายตุ๊บตี๋ บ่เข่นฆ่าคนอื่น บ่ล่วงละเมิดกรรมสิทธิ์ ทรัพย์สินเงินทอง บ่เป๋นคนมือยาว บ่ล่วงละเมิดคู่ครอง บ่อู้จ๋าด่าทอเสียดสี บ่อู้จ๋าหยาบคาย หรือระวังมือระวังเท้า บ่เบียดเบียนคนอื่น ศีล 5 ศีล 8 ศีล 10 ศีล 227 อันนี้คือศีลาภรณ์ ศีลเป๋นเหตุหื้อคนอยู่กั๋นอย่างปกติสุข กำหนดเวลา บ่มีกำหนดเวลานะ จึงถือว่าศีลเป๋นเครื่องประดับ เป๋นเหมือนเครื่องประดับทั่วไป ซึ่งทำหื้อคนประดับสวยงาม ดูมีเสน่ห์น่าเคารพนับถือ จริยาภรณ์ก็คือกิริยามารยาท ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด สิ่งสี่อย่างวิ่งไม่สวย ช้างออกศึก พระราชาทรงเครื่อง สมณะชีพราหมณ์บิณฑบาต และสตรีสุภาพชน เขาไม่นิยมวิ่ง พระเจ้าพระสงฆ์วิ่งบิณฑบาต ในหลวงพระราชินีเสด็จวิ่งพระราชดำเนินน่ะ จ๊างออกศึกวิ่งนำหน้าเนี่ย และแม่ญิงวิ่งประกวดนางสาวนี่บ่ใจ้เรื่องแล้ว บ่เข้าเรื่องแล้วนะ อันนี้คือมารยาท คนตี้เข้าใจ๋มารยาท ฮักษามารยาทก็จะอยู่เย็นเป๋นสุข ประก๋านตี้ห้า ธรรมาภรณ์ก็สำคัญ มีขันติ อดทน อดกลั้น อดเปรี้ยวกิ๋นหวาน อดสารได้ซ้า โสรัชชะ แป๋ว่าความเสงี่ยม อดทน อดกลั้นไว้ บ่แสดงกิริยาอาก๋าน เหมือนพระพุทธเจ้าโดนนางจิญจมานวิกาลด่า ต้านเป๋นคนกิ๋นกูดกิ๋นนั้นกิ๋นนี้ ต้านก็บ่ได้สน ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขา ศีลธรรมกรรมฐานบ่ไหวหวั่นเซิ่ง เสงี่ยมเจียมตั๋ว อดทน นะ อันนี้ก็ถือว่าขันติเหมือนรถยนต์ตี้หยุดวิ่ง โสรัชชะเหมือนรถยนต์ตี้ดับเครื่องแล้วนะ ขันติเหมือนรถยนต์ตี้หยุดวิ่ง โสรัชชะเหมือนรถยนต์ตี้ดับเครื่องเสียแล้ว ประก๋านธรรมะตังสองนี้คือโสภณธรรม ธรรมอันทำหื้องามนะ อย่างนี้แม้หน้าต๋าจะดูดีแต่ก็ดูไม่งาม คนตี้ควบคุมการเก่ง ควบคุมอาการเก่ง ควบคุมสติ ควบคุมอารมณ์ไว้ได้ นั่นแหละเป๋นคนงาม ยังมีธรรมแหมประก๋านนึ่ง อาภรณ์ ความเอื้อเฟื้อ ความมีน้ำใจ๋ ความเสียสละ ความจริงใจ๋ ความซื่อสัตย์ ความสุจริต เป๋นต้น ทั้งพระเจ้าพระสงฆ์และฆราวาสญาติโยม ผู้มีความเอื้อเฟื้อเผื่อแผ่นะ แม้หน้าต๋าบ่สวยงามก็เป๋นคนงามได้ เรียกว่าคนงามน้ำใจ๋ใช่ใบหน้า หรือคนตี้มีความจริงใจ๋ มีความสุจริต มีความสัตย์ ก็เป๋นคนงามได้ คนเช่นนี้ เหล่าสาธุชนคนดียกย่องสรรเสริญ อยากจะอยู่ร่วมด้วย อยากจะทำงานด้วยนะ คนตี้มีเมตต๋า มีความฮัก มีเมตต๋าอยู่กับคนใดคนนั้นก็งาม เหมือนท่านผู้รู้กล่าวว่า คนจะงามงามน้ำใจ๋ใช่ใบหน้า คนจะสวยสวยจรรยาใช่ต๋าหวาน คนจะแก่แก่ความรู้ใช่อยู่นาน คนจะรวยรวยศีลรวยทานใช่บ้านโต ประก๋านสุดท้ายปัญญาภรณ์สำคัญมาก คนตี้อ่านหนังสือมากเล่มก็เท่ากับมีครูมากคน มีอาจ๋ารย์มากคน เพราะหนังสือเล่มนึ่งเท่ากับครูนึ่งคน ดังนั้นอ่านหนังสือหมื่นเล่ม ปันเล่ม ร้อยเล่ม จึงเท่ากับมีครูหมื่นคน ร้อยคน ปันคน อ่าน 100 เล่มจึงเท่ากับมีครู 100 คน คนอ่านหนังสือมากจึงมีความรู้แตกฉาน ทั้งสามารถนำความรู้ตี้อ่านพบมาก้อนไก๊แบ่งหื้อญาติโยมสาธุชนตังหลาย นี่คือบูรณาธรรม เช่นฟังเตสน์ในวันนี้ก็ทำหื้อปัญญา เกิดปัญญาเหมือนกั๋น ฟังแล้วเกิดปัญญา สมกูณสมค่า ปัญญาตี้กล่าวมาข้างต้น เป๋นปัญญาระดับโลกิยะปัญญา เป๋นความรู้ตางโลก ส่วนโลกุตตรปัญญา ก็ฮู้แจ้งหันจริงว่า โอ้ มันเจ็บ มันเกิดทุกขเวทนา มันบ่เจ็บ เจ็บ มันป่วย มันบ่สบาย ลุกก็โอย นั่งก็โอย อันนี้ฮู้เหตุแห่งทุกข์ ทุกข์ สมุทัย นิโรธ และก็มรรค ฮู้เรื่องของกิเลส เครื่องเศร้าหมอง เพราะฉะนั้นสรุปแล้วญาติโยมสาธุชนท่านผู้ฟังตังหลาย พัสตราภรณ์และรัตนาภรณ์เป๋นเครื่องประดับภายนอก ทำหื้อร่างก๋ายสวยงาม ศีลาภรณ์เป๋นเครื่องประดับภายนอกทั้งภายใน ทำหื้องามด้วยก๋ายวาจ๋าใจ๋ จริยาภรณ์เป๋นเครื่องประดับภายนอก ทำหื้อคนงามกิริยามารยาท ยืนเดินนั่งนอนบ่ซุ่มซ่าม บ่จนหั้นจนนี่ ธรรมาภรณ์เป๋นเครื่องประดับภายใน สร้างหกประก๋านนี้ เปิ้นจึงกล่าวว่า สีลังอาภรณังเสฏฐัง ศีลเป๋นอาภรณ์ตี้ประเสริฐสูงสุด โดยเฉพาะอาภรณ์คือศีลนั้น นอกจากจะเป๋นเครื่องประดับแล้ว ยังเป๋นบ่อเกิดแห่งบุญ เป๋นตางแห่งโภคทรัพย์ และสุคติตลอดเถิงพระนิพพานตวย ดังนั้นจึงควรตั้งมั่นอยู่ในศีลในสัตย์ สัตยะ มิใช่สัตวะ รักษาศีลหื้อบริสุทธิ์เป๋นพื้นฐานชีวิตตี้เข้าไว้ ชีวิตก็จะสดใสแช่มชื่น เป๋นคนงาม เป๋นคนมีเสน่ห์ ขึ้นอยู่สูงสงบเสงี่ยมเย็นตลอดเวลา เปิ้นจึงบอกว่า ปัญจสิกขา พุทธากล่าวไว้ หื้อเป๋นไม้ไต้ส่องโลกโลกีย์ หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พ ระพุทธองค์ทรงหื้อวาทะศิลป์เป๋นเบื้องต้นความดี ประมุขธรรมะมรรควิถี หื้อเป๋นของดี สืบไปภายหน้า สืบไปภายหน้า ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมรับอรุณภาคเจ๊า เหลือเวลาแถม 10 นาที จะได้เปิดสายรับสายหื้อญาติโยมเปิดโทรเข้ามาทักทายกั๋นเน่อ ว่า สีลังอาภรณังเสฏฐัง ศีลเป๋นอาภรณ์ประดับเนื้อประดับตั๋ว ประดับจิตประดับใจ๋ญาติโยมสาธุชนแล้ว กึ๊ดจะได้ใค่จะเถิงแป๋งจะเติง โทรศัพท์เข้ามาเน่อ 0861875325 0861875325 โทรเข้ามาเป๋นก๋ำลังใจ๋ นึ่งเสียงนึ่งสายนึ่งก๋ำลังใจ๋ อยู่จุดไหนม่องใด เฮามีหรือยัง ศีลประดับตั๋วประดับใจ๋หรือยัง เฮามีอันใดอันนึ่งตี้เฮาท่านตังหลาย อยู่ในเนื้อในตั๋วแล้วเฮาก็สบาย บางเตื้อนี่เฮาลืมไปหลงไป พลาดพลั้งไปก็เป๋นสิ่งตี้ทำหื้อเฮาท่านตังหลายได้ผิดเพี้ยนด้วยประการะทั้งปวง ชีวิตมีค่าไม่ใช่ชีวิตที่ร่ำรวย มีเกียรติหรืออายุยืน แต่ชีวิตที่มีค่าคือชีวิตที่ตัวเราเป็นคนมีคุณมีค่า สร้างตั๋วหื้อมีค่ามากกว่ามีคุณ มีตึงคุณตึงค่า จะได้เป๋นชีวิตตี้ประเสริฐตี้สุด ญาติโยมสาธุชนท่านผู้ฟังตังหลาย มีโอกาสโทรเข้ามาเน่อ 0861875325 รายก๋านนี้ปะกั๋นทุกเจ๊าวันจันทร์และก็ทุกเจ๊าวันศุกร์ วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ บางทีบางครั้งเฮาอยู่กับคนนักคนหลาย คนดีก็มากหลาย คนฮ้ายก็มากนัก พระจันทร์อยู่ฟ้าเป๋นเหยื่อราหู ป่าเหยี่ยนอยู่ฮูยังฮู้ถูกซ่อม ก๋านอยู่ร่วมกั๋นยังยายแวดล้อม ย่อมเกิดนินทาเล่าสัตย์ พระเจ้าต๋นหลวงตั้งอยู่ในวัด คนยังเล่าต้านนินทา ปลงใจ๋เหียเต๊อะ บุญหาบบาปหนา เว้นคนบาลาบ่ดีเข้าใก้ เขาจังเฮานัก เฮาฮักเขาหลายๆ จังเฮาเต้าควายก็เอาไว้ขี่เมือบ้าน เจริญปอน เจริญปอน แม่จรูน แม่จรูนเนาะ ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีค่ะ เข้าใจ๋ เข้า อันอู้บ่เก่งเหมือนต้านน่ะ เอา ก็อู้ไปต๋ามสภาวะของเฮาเนาะ อันเขาให้บุญว่า อู้ ต้านน่ะ อู้ น้ำไหลไฟดับ อันนี้มาอู้แต๊ๆ ลอ บ่หื้อเวลามันคลาดมันเคลื่อนน่ะ บ่หื้อเวลาหาย เวลามันมีชั่วโมงก็พยายาม ใค่ได้เป๋น 2 ชั่วโมงเนาะ เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า เจริญปอน เจริญปอน โทรเข้ามาเน่อ เปิ้นหื้อมาอู้เนาะ ก็อู้ติ๊กๆ อะ ปั๊บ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  ไปเรื่อยๆ มันก็ไปของมันน่ะ อย่างเฮาสีเข้าสีอย่างนี้ ญาติโยม เจริญปอน ปี้น้องป่าตองดอยสะเก็ดเนาะ เจ้า ดอยสะเก็ดเจ้า ฟังทุกวันเจ้า เข้าใจ๋ดีเนาะ เครื่องประดับ เข้าใจ๋ดีเจ้า ศีลประดับตั๋ว ประดับใจ๋เจ้า อาจ๋ารย์ว่าเจ้า เจ้า ขอหื้อพระ ปฏิบัติธรรมเนาะ เจ้า เจริญปอนแม่เน่อ เจ้า ข้าพเจ้าเจ้า ชัดเจนดีเจ้า เจริญปอน ดอยสะเก็ดเจ้า เจ้า แม่ครูเหรียญทอง ไหว้สาเจ้า ฟังอยู่นะเจ้า เตรียมครัวใส่บาตรแล้วเนาะ เตรียมเจ้า กำลังเตรียมเจ้า เจ้า ดีนะเจ้าวันเนี้ย เจ้า โมทนาแม่เน่อ เจ้า สาธุเจ้า เจ้า กำลังใจ๋นะเจ้า เจ้า อันเปิ้นหื้อมาอู้ก็อู้ไปติ๊กๆ อะ ใหม่ๆ มันก็ยังว่าน่ะ หายมากำๆ สองกำ เดี๋ยวนี้มันยังว่าน่ะ รัวแล้ว ญาติโยมเหย บ่ได้อะ มันต้องหื้อทำเวลาหื้อมันได้ต๋ามนั้นน่ะ บางเตื้อนี่เขาแก้งหัว 4 ชั่วโมงก็มา มันก็ไปของมันเรื่อยๆ อะ ถ้ามันเกยอะเนาะ เหมือนกับเครื่องยนต์กลไกเนาะ อาศัยว่าอ่านหนังสือ อย่างท้ายตี้กำสอนตี้เปิ้นว่า อ่านหนังสือเยอะๆ วันนึ่งอ่านหนังสือสามเล่ม ห้าเล่ม เจ็ดเล่ม อาตมาใจ๊เวลาตั้งแต่อายุ 17 18 เป๋นต้นมา อยู่กับครูบาอาจ๋ารย์ เปิ้นอ่านหนังสือ ห้ามอู้อี้ลอ เอาหนังสือมาอ่าน หนังสือหยังก็ได้อี้ลอ ครูบาอาจ๋ารย์เปิ้นว่าอี้ ก็เลยต๋ามนั้นน่ะ ครูบาอาจ๋ารย์เปิ้นอ่านหนังสือแล้วหื้อเป๋นจุเปิ้นอู้อะ บีบมือบีบหยัง พวกเขาก็อ่านหนังสือของเปิ้นไป สุมาเต๊อะ บีบแข้งบีบขา บางเตื้อสุมาย่ำแอวเนาะ ย่ำแข้งย่ำขา หื้อครูบาอาจ๋ารย์เปิ้นปวด เปิ้นอายุนักเนาะ เตื้อเฮาก็รำคาญว่า เออ แหมน้อยสู่เขาตึงจะเป๋นเยียะอี้ลอ เปิ้นว่านะ บีบหลังพ่อง กดหั้นกดนี่ ถ้าเฮากดจัดแฮงจะหื้อมันแล้ว เออ เนี่ย ดีๆ ได้ ถูกๆๆ อี้ลอ บีบคอบีบหยังมัน ลูกศิษย์ลูกหาแต่ก่อนเปิ้นก็จะเป๋นอย่างอั้นแต๊นะ อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อ่านหนังสือเยอะทุกๆ วันก็เป๋นข้อมูลนะ เปิ้นฮ้องว่าบันทึกในโทรฟิล์มของเฮาเนี่ย ของใผของมันเนาะ อ่านไปเต๊อะ หนังสือทุกชนิดมีค่า มีคุณอยู่ในตั๋วหมด แต่เฮาจะเซาะหามันได้มากน้อยแค่ไหนเท่านั้นเอง เฮามัง เอา เปื้อเอาหนังสือแจกนะ บ่ใค่ได้อะ ใค่ได้อย่างอื่นเนี่ย เพราะฉะนั้นอาตมาภาพถือว่าเดินทางมาถูกเส้น ถูกเส้นทางตี้เฮาดำเนินชีวิต เปื้อนทุกคนขี้คร้านอ่านหนังสือนะ แต่คนเก่งนี่เปิ้นดูโวยนะ เปิ้นชวนะปัญญาเปิ้นโวย แต่เฮาบ่เก่ง เฮาต้องขยันนั่นนะ ขยันกว่าเขาอีกสองเท่านะ บ่ต้องไปขอย บ่ต้องไปอิจฉา บ่ต้องไปอะหยังต่ออะหยังคนนั้นคนนี้ ขอเขา ฮ่อมใผก็ใผ ทำฮ่อมหนูก็หนูไต่ ฮ่อมไหนก็ไหนเตียว เพราะฉะนั้นรายก๋านเสียงธรรมรับอรุณภาคเจ๊า ท่านอยู่จุดไหนมุมใด บางท่านก็ฟังตุ๊ลุงยองมาแล้ว บางฟังอาจ๋ารย์ต๋นนั้นต๋นนี้ ก็ขอหื้อฟังได้เข้าใจ๋ ฟังหื้อได้เรื่อง ฟังหื้อฮู้เรื่อง ฮู้เรื่อง และฟังแล้วปฏิบัติไปต๋ามเรื่อง ทุกคนทุกท่านฟังแล้วเป๋นประโยชน์ อาตมาภาพก็ดีใจ๋ บ่เสียเวลา บ่เสียก๋ำลังใจ๋ตี้ได้ค้นคว้าหาเอามาอู้ กว่าจะได้เอามาอู้ออกอากาศ ออกอากาศเนี่ย เปิ้นว่าคำพูด เวลา และลูกปืนนะ ออกจากแหล่งไปแล้วเอาคืนไม่ได้นะ คำพูด เวลา และลูกปืน พูดออกไปแล้ว ยิงออกไปแล้ว เอาคืนไม่ได้ เฮาจะต้องฮักษาสัจธรรมตี้อู้ไว้ ดีใจ๋ตี้ได้ค้นคว้า ท่านจะฟัง อาจจะบ่เกยฟัง เสียงแข็ง บางคนก็ว่าสวก บางคนก็ว่าดุ บางคนก็ว่าเฒ่า บางคนก็ว่าหนุ่ม จ้างมันเต๊อะ สรีระสังขาร ทุกสิ่งทุกอย่างปลดปลงปลดปล่อย แล้วก็ปล่อยวาง รายก๋านเสียงธรรมรับอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ส่วนมากนี่จะอู้บ่ซ้ำ อู้ไปเรื่อยๆ เปลี่ยนไปเรื่อยๆ กะเดี่ยวก็ 6 โมง 5 นาที เถิง 7 โมง ก็วิทยุไนน์ตี้วัน สันก๋ำแปง แม่โจ้ FM ละปูน 106.25 คนป่าซาง วิทยุลูกทุ่งเชียงใหม่ วิทยุน้ำบ่อหลวง 89 แล้วก็วิทยุโมเดิร์นเรดิโอ อำเภอแม่สวย จังหวัดเจียงฮาย แถมแปดสถานี ช่วงเจ๊านี้สถานีนึ่ง เมื่อค่ำยามคืนวันนี้บ่มี แต่ว่ามี 8 โมงเมื่อเจ๊า 8 โมงเมื่อค่ำ เมื่องายกะเดี่ยวเนี่ย วิทยุ 96 อันนี้พุทธคุณ ธรรมคุณละ อู้เถิงธรรมคุณนะญาติโยม แล้วก็เมื่อแลงในดีนาวเรดิโอก็ฟังกั๋นแถม 6 โมงเถิง 7 โมง วิทยุดีนาวของเวียงหนองล่อง วันนี้สมสมัยได้เวลา จะขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ สะทาโสตถี ภะวันตุโว ใดๆ ในโลกล้วนสวัสดี สิ่งนั้นจุ่งมีแก่ท่านผู้ชมผู้ฟังทุกท่าน เตี้ยงแต๊แด่เต๊อะ ขอเจริญปอน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม